노래해요. 오! 봄이 언니랑 춤춰요. 예! 춤추고 노래하는 뽀뽀뽀 좋아 좋아. 좋아 좋아 예! 우와, 겨울바람 진짜 춥네요. 뽀뽀뽀 친구들, 추운 겨울바람을 잘 견뎌내며 건강하게 잘 지내고 있나요? 겨울바람이 불 때 밖에 나가려면 뭘 준비해야 할까요? 그래요, 모자를 쓰고 장갑을 끼고 외투를 입고 두꺼운 양말도 신고 따뜻한 신발도 신어요. 목도리로 목을 단단히 여미는 것도 좋겠죠? 겨울바람이 목으로 쏙 들어가지 않게요. 어? 뭐라고요? 두껍게 옷 입는 게 답답하다고요? 장갑, 모자, 목도리 다 귀찮다고요? 겨울바람쯤이야 이길 수 있다고요? 그러다 큰 코 다칠 텐데. 겨울바람은 엄청 맵다고요. 매운 고추처럼 아주 매워요. 무슨 말인지 모르겠다고요? 그럼 이 노래를 한번 들어보세요. 나도 얼마 전에 꽁꽁 싸매고 나가기 귀찮아서 얇은 장갑이랑 전복만 입고 나갔다가 진짜 머리가 꽁꽁 올 뻔했어. 코는 빨갛게 딸기코 되고 콧물도 막 나오고. 나는 장갑 안 끼고 나갔다가 손가락 발가락 빨개지고 너무 추웠어. 맞아, 겨울바람은 진짜 매워. 우리 할아버지가 좋아하시는 매운 고추처럼. 우리 할아버지는 매운 고추 좋아하셔서 자주 드시는데 드실 때마다 코가 빨개지고 눈물 콧물 다 흘리셔. 맞네. 겨울바람은 매운 고추하고 똑같네. 코가 빨개지고 눈물 콧물 다 나오고. 겨울바람아, 너 너무 맵다. 우리 좀 봐줘. 그럼 겨울바람 들으라고 이 노래 크게 불러줄까? 겨울바람은 매운 고추처럼 맵지만 그렇게 추워야 겨울이지. 그건 그래요.
겨울바람이 쌩쌩 부니까 아, 추운 겨울이구나 싶어요. 그래도 난 좀 덜 추운 게 좋아요. 너무 추운 건 싫거든요. 모미 누나는 너무 추운 게 좋지만 자연이가 너무 추운 게 싫다고 하니까 겨울바람한테 좀 부탁해야겠다. 조금만 살살 추워줘 하고. 네. 자, 그럼 겨울바람에게 부탁하는 마음으로 다 같이 노래 한번 해볼까? 네. 우리 뽀뽀뽀 친구들, 우리 같이 겨울바람에게 부탁해봐요.